హాయ్ అండి, వెల్కమ్ టు దీపిక సారీస్. మన దాంట్లోకి వచ్చేసేటప్పటికి పోచంపల్లి ప్యూర్ పోచంపల్లి ఫ్యాబ్రిక్ అండి. ఇది వచ్చేటప్పటికి మనకి ఈ పోచంపల్లి ఫ్యాబ్రిక్ మనం దేనికైనా యూజ్ చేసుకోవచ్చు. ఐదర్ బ్లౌజెస్కి కానీ మనం టాప్స్కి కానీ దేనికైనా యూజ్ చేసుకోవచ్చు. లంగాలకు కానీ ఇప్పుడు మనం లంగా కుట్టించుకుంటాను కానీ పిల్లల లెహంగా టైప్లో కుట్టిస్తాం కదా, ఆ వేక్ కూడా యూజ్ చేసుకోవచ్చు. చాలా బాగుంటుందండి మెటీరియల్. ఇది ప్యూర్ అయ్యేటప్పటికి పట్టు టైప్ కదండి, చాలా క్లాసీ లుక్గా ఉంటుంది, చాలా ఎలిగెంట్గా ఉంటుంది మనం వేర్ చేసినా కానీ. దీంట్లో అన్ని కలర్ వేరియేషన్స్ వచ్చేసినాయండి మనకి. ఈవెన్ ఒక కలర్తోనే కాదు, మనకి ఈవెన్ బ్లూ, పింక్, డార్క్ పింక్తో సహా మనకి అన్నీ ఉన్నాయండి. మస్టర్డ్ టైప్ కలర్స్ అన్నీ ఉన్నాయి. మీకు కనుక ఏమైనా కలర్ కాంబినేషన్స్ కనుక నచ్చి కనుక మీకు వాట్సాప్ చేయాలి అంటే కనుక ప్లీజ్ వాట్సాప్ టు అవర్ నెంబర్ 7993782676. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. డోంట్ ఫర్గెట్. థ్యాంక్ యూ.